ញោមបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាเกตเวตตาอรหัตตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอรหัตตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอรหัตตาสัมมาสัมพุทธัสสะนะมัทธรัตนติยัสสะខ្ញុំព្រះករុណាម្ចាស់សូមលើកកំបងកងអញ្ជិលីគោរពនមស្ការចំពោះប្រជុំ3នៃព្រះត្រៃរតន៍គឺពុទ្ធរតន៍1ធម្មរតន៍1សង្ឃរតន៍1ដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាដល់ពុទ្ធបំផុតនៅក្នុងលោករោគាចេវន្តរាយាចឧបានាចេឧបតវីពុទ្ធេតិអនុភាវេណដោយអនុភាពនៃកិរិយាតាំងបត្តនមស្ការមានព្រះពុទ្ធរតន៍ជាដើមប៉ុណ្ណេះនេះកសងកាពីបញ្ជាបងនៅឧបទ្រពឧបវន្តរៃទាំងឡាយទាំងពួងដែលកើតមានក្នុងសណ្ដានទឹកបតីប្រគុណចាស់គ្រប់ព្រះអង្គទឹកចិត្តរបស់អស់លោកពុទ្ធបរិស័ទញាតិញោមប្រុសស្រីទាំងអស់ចង្រៃនៅឧបទ្រពទាំងឡាយទាំងពួងនោះសូមបើវាជិះចេញឆ្ងាយចាប់តាំងពីពេលនេះតរៀងទៅអីតាបរិងតហំបង្ទេសិសាមិទីតៃអំពីការប្រារព្ធធ្វើបុណ្យនមស្ការដល់សង្ខេបបែបខ្លីមកប៉ុណ្ណេះតម្រូវដល់រូបខ្ញុំព្រះករុណាអាត្មាភាពនិងអរិទ្ធនីនៅព្រះធម៌ទេសនាដើម្បីសំដែងប្រគេនចាច់ជូនចំពោះប្រគុណចាស់គ្រប់ព្រះអង្គញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងអស់ដើម្បីនឹងស្ដាប់យកផលានិសង្ឃតាមនិស័យជ្រះថ្លារៀងរៀងខ្លួនវិលីរាត្រីនេះគឺជារាត្រីយប់ថ្ងៃអាទិត្យ10រោចខែកដិកឆ្នាំថោះត្រីស័កពុទ្ធសករាជ2555ត្រូវនៅថ្ងៃទី20ខែវិច្ឆិកាឆ្នាំ2011កម្មវិធីបងនេះបានប្រព្រឹត្តទៅនៅនឹងកេហដ្ឋានរបស់លោកមួងអង្គារ៉ានៅនឹងភូមិបរចាមឃុំចំបក់ស្រុកបាទីខេត្តតាកែវនៅនឹងខណ្ឌត្បូងសាលាស្រុកបាទីចម្ងាយ200ម៉ែត្រដោយម្ចាស់ទៀនប្រធានបុណ្យមានលោកមួងអង្គារ៉ាលោកលីសាវេតនិងលោកស្រីមួងសុកសាត់យ៉ាព្រមទាំងបុត្រលោកមួងសុធារតលោកមួងពៅពលិកកញ្ញាមួងពៅវលៈទាំងអស់គ្នានឹងមានសទ្ធាជ្រះថ្លាបានប្ដូចផ្ដើមប្រារព្ធនៅកម្មវិធីបុណ្យគម្រប់ខួប7ថ្ងៃដើម្បីឧទ្ទិសកុសលជូនចំពោះដល់សពរបស់លោកស្រីប៉ូលីណាដែលបានទទួលមរណភាពកាលពីថ្ងៃអង្គារ500ខែកដិកឆ្នាំថោះត្រីស័កប្រសករាជ2555ត្រូវនៅថ្ងៃទី15ខែវិច្ឆិកាឆ្នាំ2011វេលាម៉ោង19នាទីក្នុងបុណ្យអមេយុ53ឆ្នាំដូច្នេះវេលាឱកាសនេះខ្ញុំកណ្ដាលអាត្មាភាពបានឱកាសដើម្បីសំដែងធម៌ទេសនាចែកជូនញាតិញោមទាំងអស់គ្នាស្ដាប់ទាំងនៅទីនេះព្រមទាំងស្ដាប់តាមរយៈប៉ុស្តិ៍វិទ្យុរបស់នាទីអប់រំជីវិតតាមគន្លងពុទ្ធសាសនាផងកាលនេះគឺខ្ញុំកណ្ដាលបានទទួលការអរិទ្ធនានិមន្តអំពីព្រះអង្គគ្រូញាតិវង្សខំសានព្រះមេគុណរាជធានីភ្នំពេញតាមរយៈលោកលីសាវេតថាឲ្យនិមន្តខ្ញុំកណាអាត្មានឹងពីម្សិលមួយថ្ងៃញាតិញោមតែទៅនឹងអាត្មានៅឯទឹកឈូខេត្តកពតនោះទៅសំដែងធម៌ក្បែរទឹកឈូនឹងអញ្ចឹងថ្ងៃនេះបានឱកាសដើម្បីមកដល់ទីនេះសំដែងធម៌ទេសនាធ្លាប់ស្ដាប់វិទ្យុដែរអត់ស្ដាប់រាល់ថ្ងៃណាគេថាទន្លេធំដីដុះកំពីផុសអាចារ្យឈួតចឹងអាចារ្យហ្នឹងមិនមែនអាចារ្យអ្នកដឹកនាំអីទេអាចារ្យហ្នឹងបានន័យថាសំដៅលើអ្នកបង្ហាត់បង្រៀន
ឯកំពីផុសធោអាចេះច្រើនដឹងច្រើនយល់ច្រើនតែពេលខ្លះការនិយាយនិងការប្រណិប័តមិនដូចពាក្យដែលនិយាយក៏មានដែរណាញាតិញោមណាទន្លេធំដីដោះគឺដែលមានពុទ្ធបរិស័ទទឹកចិត្តសទ្ធាជ្រះថ្លាជ្រះថ្លាមែនប៉ុន្តែដីនឹងវានៅតែបង្កល្អឲ្យកកឡើងទឹកមិនសូវស្អាតណាញាតិញោមយើងនៅសម័យយើងបច្ចុប្បន្នខ្លះជ្រះថ្លាណាញាតិញោមជ្រះថ្លាមែនទេសម័យយើងឥឡូវនេះនោះជ្រះថ្លារហូតវិហារមួយធ្វើតែឯងក៏មានដែររហូតកុដិមួយសាលាមួយធ្វើតែឯងក៏មានដែរតែបើត្រូវខឹងហើយត្រូវតោសាក់ចូលហើយកុំថាឡើយពីព្រឹកសិល8ចង់សិល100ទៀតនៅតែដាច់ដែរមែនទេលោកយាយហ្នឹងជ្រះថ្លាពាក្យថាជ្រះផ្សេងពាក្យថាថ្លាផ្សេងអញ្ចឹងពេលខ្លះគ្រាន់តែជ្រះតែអត់តាន់ថ្លាណាញាតិញោមណាពេលខ្លះគ្រាន់តែជ្រះតែមិនថ្លាឯពេលខ្លះគ្រាន់តែថ្លាតែមិនជ្រះណាញាតិញោមឥឡូវបងស្ដាប់ធម៌ហ្នឹងបែបសិតតែជ្រះហ្នឹងញាតិញោមណាសិតជ្រះហ្នឹងមែនទេបានរឿងថ្លាមិនដឹងអ្ហ្មិចដែរទេញាតិញោមចង់ដឹងតែថ្លាឬក៏ល្អពេលត្រឡប់ទៅផ្ទះវិញដឹងហ៎ឲ្យតែទៅនឹងកូនមិននៅផ្ទះអញញ៉ៃពេញទឹកពេញដីហ្នឹងបែបល្អវិញញាតិញោមណាញោមណាហ្នឹងហើយអាចល្អវិញក៏មានដែរអញ្ចឹងសម័យយើងឥឡូវហ្នឹងមិនចោតអីទេប៉ិនត្រង់តែថាជ្រះថ្លាហ្នឹងជ្រះហើយប៉ិនខ្លះមិនទាន់ថ្លាឯខ្លះខ្លះតែមិនទាន់ជ្រះណែញាតិញោមឯងខ្លះខ្លះចិត្តហ្នឹងថ្លាស្អាតផលរផងប៉ុន្តែមិនដែលមកស្ដាប់ធោះអីទេអត់ដែលធោះសិលធ្វើទានអីទេបានតែថ្លាតែមិនសូវជ្រះរុទរះដើម្បីបំពេញកុសលចេះដឹងធោះអាច្រើនល្អប្រសើរតែមិនដែលបានមកបំពេញបុណ្យចឹងមានច្រើនប្រភេទច្រើនសង្ខានណាញាតិញោមហើយក៏ចង់បញ្ជាក់ជូនញាតិញោមធម៌ទេសនាថ្ងៃនេះសម្ដែងនៅនឹងកម្មវិធីបុណ្យ7ថ្ងៃរបស់លោកស្រីប៉ូលីណាដែលបានស្លាប់គម្រប់7ថ្ងៃវេលាស្អែកស្មើនឹងសម្ដែងបន្តប្រវត្តិរបស់ព្រះអរហន្តឥឡូវនឹងសម្ដែងមកដល់ព្រះអង្គទី12ចឹងស្ដាប់រឿងនឹងបន្តិចបានបុណ្យកុសលញាតិញោមណាព្រះរហន្តទី12ហ្នឹងគឺព្រះនាមថាកុមារកសបៈដែលមានតំណែងអេតតកៈតែងតាំងដោយព្រះសម្មាសម្ពុទ្ធផ្ទាល់ក្នុងចំណោមជំនុំសង្ឃថាជាអេតតកៈផ្នែកខាងអ្នកសម្ដែងធម៌ដ៏វិចិត្រប្រកែសម្ដែងធម៌ញាតិញោមព្រះកុមារកសបៈហ្នឹងប្រកែសម្ដែងធម៌ដ៏វិចិត្រត្រង់ណាក៏ដោះវាសនារួចត្រង់ណាក៏ពន្យល់ចេញមានក្នុងការដោះស្រាយជាមួយនឹងប្របាទបាយាសរីតដោយកុមារកសបៈដែរមានការដោះស្រាយជាមួយនឹងព្រះបាទបាយាសរីនឹងឯងរឿងនឹងវិញណាស់ញាតិញោមព្រះកុមារកសបៈព្រះអង្គគឺជាអ្នកមានតំណែងអេតតកៈផ្នែកខាងសម្ដែងធម៌ដ៏វិចិត្រកាលអំពីអតីតៈរបស់ព្រះកុមារកសបៈកាលពីមួយសែនកាប់មុនណាញាតិញោមចំនួនព្រះសម្មាសម្ពុទ្ធព្រះអង្គព្រះនាមបតមុត្រៈឥឡូវព្រះយើងសពថ្ងៃនេះក្នុងសាសនាយើងនឹងព្រះអង្គព្រះនាមអីញាតិញោមសាមណៈកោដំណាញោមណាយ៉ាងហ្នឹងឲ្យអារម្មណ៍នឹងឆក់អធោខ្លះផងកុំអើដែតដងឲ្យលោដល់ត្រើយបាត់ទៅតើឲ្យឆក់នឹងធោខ្លះផងអញ្ចឹងក្នុងសាសនារបស់យើងឥឡូវនេះគឺព្រះសម្មាសម្ពុទ្ធព្រះនាមសាមណៈកោដំនៅកាលអំពីព្រះពុទ្ធព្រះនាមបតមុត្រៈយើងរាប់ពីនឹងថយក្រោយ100000ផែនដីមុនញាតិញោមច្រើនណាស់ណាញាតិញោម100000សង្ខ័យកម្មអញ្ចឹងរាប់ទៅក្រោយនឹងច្រើនណាស់ញាតិញោមមិនអាចរាប់អស់អញ្ចឹងកាលនោះកុមារកសបៈព្រះអង្គបានយល់យកកំណើតកើតជាកូនព្រាហ្មណ៍ម្នាក់ការលូតលាស់នៃវិវឌ្ឍនាការអាយុធំឡើងពេញរូបពេញរាងឃើញពុទ្ធបរិស័ទកាន់ផ្កាកាន់ភ្ញាទៅវត្តអារាមកូនរបស់ព្រាហ្មណ៍ហ្នឹងញាតិញោមសួរអ៊ំតាណាអ៊ំយាយតាណាយាយថាអ៊ំទៅស្ដាប់ធម៌ព្រះនៅនឹងវិហារឯណោះអីព្រះទេសនាឲ្យស្ដាប់យ៉ាងម៉េចទៅក៏នាំគ្នាទៅភ្លុកទឹកភ្លុកដីច្រើនរាល់ថ្ងៃអញ្ចឹងថាព្រះអង្គសម្ដែងធម៌ទេសនាប្រោសសាទហើយបានបន់បានកុសលផងនឹកឃើញឆ្ងល់ក្នុងចិត្តឥឡូវទៅតាមគាត់មើលទៅតែគេស្ដាប់ធម៌មិនទៅឃើញទៅរាល់ថ្ងៃពេលរសៀលទៅពេលរសៀលទៅហើយយើងមកស្ដាប់ធម៌អត់មានឆ្ងល់អីគេដែរទេញាតិញោមវិញញោមមិនកណាមាត់ទេហូបអីហើយនៅ
hay bà hao với mình mình cái nè khách chứ ngon lắm nhận nhóm chắc kia ta sẽ đạp thô sẽ đạp ở mấy tớ nó con rồi bọc priêm nó chứ ngon ta đo priêm hiền ta đó sẽ đạp thô sẽ đạp ở mấy tớ đó một cùi sẽ đạp khơi kia sẽ đạp đây tớ tớ sẽ đạp tớ đang là áo nó bọc thô rồi bọc priêm đồ miên bụng thịa bọn xong đây mô bởi rút bọt đơn bởi rút bọt cẩn đan bởi rút bọt trông bởi rút mệt dù ai ở phố màu từng màu ngày nắng đang đặt thô bởi rút bởi màu tăng phí dũng đang ở bởi rút bạn hãy nhớ mệt đáy dừng cả nơi mấy nhớ được khơi thô đó nhớ nè sắp tới ở dũ học sắp chê sẽ đạp thô thô bởi rút núp bởi rút bắn đầy hô bêl mẹ đấy nhớ nhớ hô bêl châu là chú ý cho nhà sẽ đám từ chị mẹn mẹn cả vì môn mẹ đang được khơi thô ấy càng nơi vây khmê nhớ vây đọc bằng bay vây một phây vây xàm sập vây xe sập khá hoàn toàn được khơi thô á đang đặt thô đang sạp tức bởi đủ hợp mạch tức nó để hỏi tớ cái là mê cổ cái chạy xe mốt nó đây ruồn trường đang cái xe mốt rương ấy bóng ruồn trường ở đây đè đè thô lọp ấy còn là lưu à hư nó ruồn trường đó nhận nhớ hay ăn miếng xe mốt được màu lòng vóng nó cái khai xe mốt nhận nhớ mà tạm bất đỏ sạp tức như hướng của vọt nên phẩm phi ấy nè nó như rương đồng nào cao ông bè trông nhiên trông chôn là biên miên cũng rắc cọng đam răng đông bây trông chết ấy nè nó ai nhìn em đang rương ấy bóng rùi chương lưu à hư à hư à nhôm mày nhôm này nhôm nở nâng ngay hay thân chùm riêng tôi sẽ đập vô đây cả ngột vô đấy nhận nhau bạn ngột vô đấy tôi mình vô đây cả đó chẳng ca sầm mày nông anh bật rồi bác priêm nâng chết hát la cả vì môn mấy con nước khơi nhà lời đăng tà thô bà đồ sạp sạp tới ngày nâng ngay để con rồi bác priêm nâng tà đoàn priêm vì hía priêm sầm mà sạm bút bà ông bàn tay tăng priêm thề rẹ mùi ẩn chỉ priêm đó hôn đấy nhận nhau tay tăng priêm thề rẹ nâng khăn ông tầm nay chỉ ế tạ tà kẹ nay khang sầm đầy thô đo vì chật khôn priêm sầm mà sạm bút bà ông tay tăng bây giờ thì nó không đồng này anh chị ấy tại tất cả này khang sầm đây thô đo vì chất nó khơi chọn bàn mặt mà anh bà sân địa bàn bây giờ put vào ông tay tăng chân đấy mà đang sợ bay chất chẳng mấy chứ bắn âm miên tôi chất khuôn này nè khuôn anh nó khơi chân cả nâng bẩm pin bom chẳng mấy chu bây sầm a sam put mười ông na hơi xong đồng này nâng đây chọn bàn đồng này nâng á đồng này nâng lõa tớ bàn sẽ đập thô bè đầm miên và phía hơi nì môn bè xa xa đá nì môn được chan đầm tè chan nắng mệt nì môn bị không xoan tâu tâm vào ngay nhé nhận nhông miên bè đầm miên và phía chìa và tiết tâu ở một bờ thế này nó khơi đặt đồng này thông đá bà nì môn mà ngay nhé bà thân à chẳng đôi chú rô chẳng nì môn mà bàm bì bà có hãy tớ bàn xong bà thân à sạch cha tăng chất khổ này đó thằng ngày tì bàm bì tăng chất phân tê phẹ cờ vi bà bật bè đầm miên và phía đó chùm ràng nhóm bà ông bằng bệnh tiên nè về lìa bằng bì tháng ngày nè xong bà thân à tăng chất khuôn anh thả ẩm nách nè bọn đại bàn bà bật hỏi bàn thơ hai bàn tăng tốc đòi lò hỏi xong bởi bàn chia đồng này ê tại đặc kẹ nay khang sầm đầy thô đo về chất đôi bà thề rẹ ngày môn đầy bà ông tay tăng đài bà thân à tốc không chất chẳng nghe nhận nhóm càng nông bà sầm á xăm bốt bà niêm bắt tầm mốt tờ đại bà ông trông bà mang mơ khăn ông mùi xanh cặp nâng rồi hốt mà đó như ngờ lâu nâng ạ bà ông lúc bà mang mơ ca là nà côn khăn ông mùi xanh cặp tiệt khơi bà yếm nâng trông cao chia cổ mà đặc ca sập bác hai bàn ca tay tăng ẩm bi sầm nạ bà sầm á xăm bút bà niêm xa mà nạ cổ đông bà mạc rô chí ê tà đặc kia hôm nay khang chỉ nét sầm đầy thô đo vị chật chân ca bà thân à đọc bò nét bất chia sầm rạch tớ bàn bà ông trông chia co thân này anh nó sao trăm tay mùi sen là sang khay cặp tiệt đấy cứ nâng ban chia đồng này ní khăn ca tay tăng ẩm pi sầm nạ bẹp bút sa mà nạ cổ đồng lưu tay chân sờ bài chân đôi bàn sai chân nhận nhầm chia co mùi sen là sang khay cặp tiệt đôi bàn sai chân hay xong phải chia mùi là sang khay mùi là sang khay sờ xê lịch mùi hay lịch xôn mở rối sai sập xôn nhận nhầm đừng rộp vào má này mà rộp chân đấy chân ban đây ta chưa ra hơn nhiệt nhau mùi sen mà ha cam tiết mền mà cà phê chân ba ở mấy này ca sầm sầm bỏ quạt đôi bàn say chân không ơi không sợ bay ơi sợ bay dương càng đang đang đau thọ na thế mền đấy nhiệt nhau tầm xuống ở lại tận đâu sợ bay rồi môi tê vậy thì đa tê và bọt than xua ở dụng bên pek mau toàn pre hàng kế đào pe pre và đây là pin bát bàn mau cao đầu sọc mai sọc bạt ti rồi ngay nó không chụp bọt nó đây nhung đó là ngay cả đang ở lại đã sợ bái còn đắng rồi cả ở lại nó không tia tung tay để nó còn đắng
รือกันนังนอปลายท้องกลมดังแม่นั่นยังยังหรือกันนังการตวนเปรียได้ปันได้กลมอยู่มวยบิเข้าเตวตัวกลมดังหรือกับกลมบานียงจันจ้ากลมดังกันนังปัสสาวะเล่านังยังตังเจ็ดสับทอนังยังตังไงยังยังแก่ปัตนาดอกบางกอดนังลือเปรียสมาสามปุตปัตตมุตตะระปรองเชี่ยกอจังโดยบานใสจังอ้อให้คำเทือดคำเทือคำเทือดหดอ้อายุปีนังเต้าต่อการเตวโลต่อการนอสถานสู้เนี่ยยังอัดบานเต้าปลายอัดบานเต้าหนรุอ้อมวยแสนมหากัดนังไงเนี่ยยังตังปีเปรียเชี่ยกอนังบ่สลังบอนแมนเตนอัดได้ต่อหน้าเตมนุ่งตีประดามนุ่งตีประดามนุ่งตีประดาอัดได้ต่อบายพูมเองเราหดดาวขนมศาสนาดอกบ้องเปรียปดเปรียนิยมกาสปะดาวปดกาสปะเนี่ยยังขนมพอตะกับยังนั่งไงพอตะกับยังมีดอกปดแมนอ้องเนี่ยยังปรามปองอ่ะแล้วตราบานแมนไหนบุญนั่นเอาแมนติดน้ำมวยเนี่ยสมานเอาปรามติดเนาะจังตราดังบุญนั่นนะเปรียปดก่อเนี่ยแก่มโนเปรียปดก่อกสันท้องเปรียปดกาสปะกาสปะนั่งนั่งเนี่ยยังปองกาสปะก็เราไปได้บอกกาสปะเปรตเนี่ยเปลี่ยนโจศาสนาบอกเยอะคือเปรตพุทธสามเนี่ยโกดำเนี่ยจังเรื่องรอดทายก็ร้อยกาปีปุ๊บพุทธมนต์เปรตสามเนี่ยโกดำในยังกันเนาะโกมาแต่กาสปะได้เจนอย่างปีเปรียมนั่งมาไว้สลับเต่าตะทานซัวเตวโลกซัวเตวโลกมนุสโลกนั่งโยโย่กับนัดมามนุสโลกเองมามนุสโลกกาดมาเมียนสำลังประปีเนี่ยเนี่ยยังแต่กาดมาจงศาสนาดอกบอกปุ๊บพุทธกาสปะกาดมาจงศาสนาจังนักเคิร์นทาយើងមិនបានតន់ព្រះអង្គឲ្យសាសនាចិត្តផុតទៅទៀតដូច្នេះយើងទាំង7នេះគប្បីជាអ្នកបួសដើម្បីប្រណិប័តធម៌ឲ្យរកកន្លែងរួចចាក់ទុកឲ្យបានបើមិនដូច្នោះទេអោះសាសនាព្រះអង្គមិនអាចមានអំណាចនៃផលបុណ្យកុសលណាជួយបានទេធ្វើកតិកាសញ្ញានឹងគ្នាព្រមព្រៀងនឹងគ្នាឲ្យសាងពភ្នោះទាំង7អង្គនឹងទៅក្នុងនោះមានកមារកសបៈមួយទៅសាងព្រោះជាមួយគ្នានឹងសាងបំណោទាំងឡាយ7ព្រះអង្គតាំងចិត្តថាដើម្បីចម្រើនធម៌ឲ្យសម្រេចព្រះអរហត្តផលអញ្ចឹងមិនដឹងរកទីតាំងណាប្រសាឃើញភ្នំមួយញាតិញោមនាំគ្នាដាក់បង្អងឡើងលើភ្នំភ្នំហ្នឹងអត់មានទេទេចោតណាកពូលឡើងទៅលើតែហ្មងណាញាតិញោមដាក់បង្អងឡើងទៅឡើងដល់គ្រប់7ព្រះអង្គហើយរុញចណ្ដាលចោលហើយតាំងចិត្តកតិកាសញ្ញានឹងគ្នាថាបើសិនជាមិនសម្រេចធម៌ទេมันចុះទៅណាឡើយពីភ្នំនឹងហើយมันឆាន់ចង្ហាន់ឡើយបើសិនជាលោកម្ចាស់អង្គណាសម្ដេចព្រះអរហន្តមុនលោកម្ចាស់អង្គនោះទៅនាំផាត់មកអំពីទីដតីក៏มันឆាន់ដែរបើខ្លួនឯងมันសម្ដេចធំតាំងចិត្តអញ្ចឹងឯញាតិញោមនៅលើភ្នំនឹងរុញបង្អងចោលបាត់មានអីចោះញាតិញោមនៅលើនឹងទៅញាតិញោម7ព្រះអង្គនឹងតរពេលនៅលើនឹងទៅថ្ងៃទី1ទី2ទី3ទី4រហូតដល់ថ្ងៃទី5ថ្ងៃទី5ប្រធិរៈដែលមានវសាចាស់ជាងគេបានសម្រេចធម៌ខំណាញាតិញោមខំប្រឹងប្រណិប័តគោរពចម្រើនហើយខំប្រឹងរហូតបានសម្រេចព្រះអរហន្តទៅព្រះអរហន្តណាញាតិញោមជាព្រះអរហន្តផុតចាកទុក្ខទាំងពួងបានសម្រេចធម៌ហើយនិមន្តទៅបណ្ឌបាតសម្រេចធម៌ហោះកើតហើយញាតិញោមណានិមន្តទៅបណ្ឌបាតនៅឧត្តរកោរៈទ្វីបទៅបណ្ឌបាតហើយបដិហាហោះមកកាន់ភ្នំនឹងវិញយកចង្ហាន់ទាំងឡាយយកមកប្រគេនលោកម្ចាស់6អង្គទៀតលោកម្ចាស់ភិក្ខុសង្ឃ6អង្គទៀតតាំងចិត្តខ្លួនឯងថាបើខ្លួនឯងមិនសម្រេចធម៌មិនខ្ចីឆាន់ចង្ហាន់របស់អ្នកដទៃអ្នកញាតិញោមតាំងចិត្តអញ្ចឹងអត់ព្រមឆាន់ញាតិញោមដល់ថ្ងៃទី7ភិក្ខុអង្គទៀតសម្រេចព្រះអនាគាមិបកុលណែ5អង្គអត់សម្រេចអង្គេញាតិញោមសម្រេចតែ2អង្គមួយថ្នាក់អរហន្តមួយថ្នាក់អនាគាតរពេលហើយបានសម្រេចអនាគានិងអរហន្តនិមន្តបណ្ឌបាតមកឆានតែខ្លួនឯងគេ5អង្គមានឆានឯណាញាតិញោមចុះទៅណាក៏មិនរួចតាំងចិត្តខ្លួនឯងដោយមន្តអត់ឲ្យដាច់កុសលនិងសិលសៅម៉ងឯងរហូតដល់អត់អាហារមនុស្សទៅអត់អាហារងាប់ទៅរស់មិនងាប់ទេស្លាប់ណាញោមណាចាំបើលោកមិនទៅលោកសកត់ប៉ិនបើនិយាយខ្លីងាប់ទាំងអស់បើមិនស្មើគ្នាមែនទេញាតិញោមតលពេល7ព្រះអង្គត្រង់បរិណិព្វានមួយអង្គអង្គទី2បានទៅកើតនៅមហាព្រំឈ្មោះថាសុធាវាសមហាព្រំញាតិញោមឯ5ព្រះអង្គទៀតសកុតទៅមានបានទៅព្រំគេមានបានទៅនិព្វានគេណា5អង្គទៀតសកុតទៅឡើងទៅឋានសួគ៌ទាំងអស់សិលអត់ដាច់ទេណាញាតិញោមសិលនៅល្អជានិច្ចអត់ដាច់ទេណែនិយាយអំពីទៅឋានសួគ៌អាយុវិវេញាតិញោមឋានចាក់តំមហា
บ้านในเย่ยมปีทานมนุษย์ฮาสับฉน้ำสมาดังทานเก็บมายุบมาไงนั่งไงแต่ตามก็สายทอตามเรื่องนั่งสดับต้องดูยืนนั่งดังอัตมาการนะเธอไอ้ก็ได้เอาแต่รำชอบแต่งโยมดังอัตมาเป็นยืนสดับต้องดูเรื่องนั่งยืนนั่งดังโดยขณีให้ลบแต่เต็มเย่การนั่งอ่านเรื่องอ่ะรำไปโจ้ขนมดังนั่งนั่งเนี่ยโยมอ่านจบมาน้องคือจำเรื่องไงโยมเนี่ยเรียนครบรูปต่างอ่ะขณีอ่านใส่ก็ได้อ่านฉบับอ่านประวัติอ่านใส่ใส่ใส่ต้องอ่ะอ่านเอาแต่รำนกนกนั่นคือฉับแจอ่านแต่มาดองแจให้บ่อ่านน่ะไล่นกอันนี้นกอันนั้นจะนำมาอ่านตัวงอปัดแจได้เนี่ยโยมแต่มาถ้ารำมูลโยมสตัมจังเลยรำมูลจบนึกดังในเรื่องไอ้เนี่ยโยมแต่รำมันมูลจังมันได้สมาธินั่นสำคัญนะเพื่อการงี้เพื่อใส่ใส่นั่นต่อปราสมาธิโจขนมนั่นเอาจัดมูลแต่มุ้ยเติมบันเพื่อบันลูกครูเนี่ยปริญญาสั่งจังนั้นนะบังอัดสมาธิจัดตะมวยเต้โอ้ยปริญญาสั่งยลดังเลิกไปใส่มาปริญญาเนี่ยสับครูจังนะบังอัดเมียนสมาธิเต้มันดังแต่ครูดังยัยไปไอ้อัดโยเลยเขียนโยมเนี่ยสับพ่อจังได้นะโยมนะเนี่ยนี่ยัยอัมพีทานจะต้องมาหามายกมาไงก็สมาหาสับชนะมนุษย์โลกทานตาบัดตังมายกมาไงก็สมาดังมือร้อยชนะทานมนุษย์โลกเนี่ยโยมทานต่อสัตมวยยกมวยไงก็สมาดังบุญร้อยชนะมนุษย์โลกเนี่ยโยมการล้างโลดชนะทานผมว่าการโลดจังเตปดาเตียงปรามปองดังตะการทานสู้ต่างอ่ะโลดมาดันละยุเวนไปดอศาสนาดอกบ๊อบเรศมาสามปุตสามนาโกดอมนั้นอ่ะบอลมาวิ่งเนี่ยโยมอ่ะบอลนั่นนะเนี่ยโยมดอกขมนาเกตเราอ่ะบอลเตปดาได้อ้อยมาการมนุษย์บ้านดอมนายอ่ะบอลมุ้ยอ๋อฮะมุ้ยดาวมีนสิกรายกราดมุ้ยอ๋ออยู่มุ้ยจังตีปลาเตียงปลาปองนั่งอ๋อบอลในเหยียดจมมาแทนมนุษย์มุ้ยอังจับกับนัดนู่นก็โกเสนได้มาอังตีจับกับนัดนู่นได้นี่ได้นู่นปั่นบานรอบก็ไล่อังเตแน่นี่ยี่ตัวอังแต่มุ้ยคือโกม้าระกาสปะได้เปรียสมาสัมปุตปัตตมุตตะปองชีกอมเอาโน่นในเหยียดบ้านบอกกัดขนมเตี้ยระบ้าเปรียนียงก่อนเละตีริกาเจ็บบ่นอรบ้าเสร็จไทยมารูปนั่งหนึ่งครองรีจิกรึแต่กำซัดเหยียดโยมจอมาจับกำนัดขนมเตยเจ็บจงไปจับบ่โลกนั่งจอมาจับกำนัดขนมเตยจอมมาได้กำปงแต่บุมาได้บ่โลกนั่งนักกำปงแต่บุชั่วแต่เนียงก็เละตีริกะตัววัดบ่มาได้โลกเหยียดโยมมาไปเจาะเด็กไหลอยสระติดนะโยมนะมีนสมใจขนมอัฐากถาปะดมัดถติปนีได้โลกสมใจโยมปีตัววัดอรบ้ามีดาโกมาดกาสปะเปรียมีตาดังกับครองตะโกเชียเสถียรเนี่ยโยมตรอบสมบัติมีนชราปนตายตั้งปีนึกขมิ้งระหดดาวปิงกระหม่อมนะเนี่ยโยมอัตตาดึกนี้จังบานปะได้บานเองก็ได้จังตะบุ้มดังอ่ะไหมเนี่ยโยมพี่คนในมีนสมัยเปรียเนี่ยโยมดังอ่ะได้ลือโลกเตเรื่องพี่คนในเยอะได้ลือไอพี่คนในนั่นคือมนุษย์ใส่ตะบุ้มเนียงก็แหละตีริกาโกนบาเสถียรครองเรียจะครึ่งนั่งตั้งปีใบขมีระหดดังกระไดจังแต่ซ้อมมาได้ปกติบุ้งอัดจังนะเนี่ยโยมยิ่งปีปรองมาแต่ดังมาเอาแต่ไงเสร็จไทยให้ดังเสร็จไทยนี้มันเอาเนี่ยโยมสัวโกนสลายอัดว่าโกนอัดสลายมันใช่เอาอย่างนั้นก็มันพร้อมอย่างนั้นก็มันพร้อมซ้อมตำมีดาดังใบดาแต่บุ้งพี่คนไหนระหดดังละเปรมีนบุรังเหมือนเนี่ยจิกูระบานเนียงดังมาแต่ดังเนี่ยโยมเนี่ยบารมีแรงนั้นเตยจะกู้ระบาดเนี่ยก่อนแหละเตี๋ยดีกานั้นมาตัดดังเนียงก็พร้อมเตอร์นั่นก็หาท่านนิสัยสันซอมบอลอยู่มวยขณีมาปั้นแต่บานสวามีหมกน้องสวามีน้องก็จัดโดยขณีเตียนบะเพ่เดี๋ยวจังบานไอ้ปะได้ก็มันจุ่มตัวปะได้จังบานไอ้เพ่เดี๋ยวก็มันจุ่มตัวไอ้กับพี่ขณีละหดเนี่ยยังนั่นก็หาท่านนิสัยสมัยขณีบานมาจูบขณีดังไงเนี่ยยังดังอ่ะการจูบขณีนั้นแมนเจตายปัญญาจัดคลุนไอ้เนี่ยส้มมาจีดกร้อยจูบปุกวีตีส้มมาจีดกร้อยจูบแม่วีตีเงี้ยเนี่ยยมจังมาจูบคนนี้เธอทอใบฉับจูบคนนี้แม่นโลกกะกระดานังปะกายดังไอ้เปรียเนี่ยเตะเมาจังไอ้เนี่ยยมทอตีมวยตีนุปะนิสัยบ่ปะได้เธอตีนปกป้นเธอแต่เธอตีนโดยคนนี้ตีปีใส่ลูกปะนิสัยบ่ปะได้ส้มสั้นปกป้นกับส้มสั้นไหนตีใบพีวันอุปาในไซบ์แบบได้เธอพีวันนี้ปปุ่นกับเธอพีวันนี้ได้ทอใบยาในเมียนสมาคเนี้ยสลับตะเปน่าจูบคเนียเป็นนักเนี่ยเดิมให้บัตรปปุ่นตะซอมเซลได้ตะพักเต้ต่ออายุนายโยมนะนายโยมยัยนะไม่กระนาซอยไหมป
Vô dây khá có tư tập vật Pù khá có tầm sâu áo phơ đá nhật nhóm Mình khá đau tập bốn tư tập vật tư xa ma tiên sắc Tại đây khá nơi tập phát có tầm miên Hay dương đau bốn khăng bích và đầy rồi rướng có tầm miên Nói nhóm nữa, rướng đau bốn bình Hay tầm sâu đó, mấy Ngày sơ tập vật, ngày sơ tập vật Đâm bài ôi tập lúc ở nâng á Sở lành lúc nâng chiêng sở lành bất đây á Nè nhật nhóm sở lành lục năng chiêng sở lành ở đây á sọc chết đẹp đây ắt tụm nút bầm rong lục năng á à, tôi chỉ rương chè vình chẳng pê kla ắt smai khnia thế chẳng bật đăng khuôn ai ắt smai khnia mình ai chuột khnia bàn thế nhẹ nhõm đăng ớt bật tha thơ tiến trâu để chất đôi khnia mình ban thơ tay bằng hòn chất đôi khnia niêng còn lẹ tia thì ca năng ban ở đây mắc cứ san chẳng được bao nhẹ nhõm thì hai tập phe để gì tê đá nâu chửa môi nước xoa mấy tê đá hay bà ta nấu chửa môi nâng phe để diệt tiệp đan nấu chửa môi nâng vào đây khăm áo à nâng cái áo thầm nấu ớt lọ đang nghe nhận không chưa thà nấu lơ lột giường đi miền phe để diệt khla lọ miền vào đây khla cọt đà khơi nhọn hay đà lư ớt bộ bôn lọ vào đây à cọt nhận nhóm bộ bôn kịt vơ bôn kịt vơ của sao kịt chặt chia khla kịt chặt so mà nói bởi vì biểu đường vào đây vinh bạch ớt đà squat vọt nhận nhóm đại squat sơn đại squat tiền hay mền phịa tây chứ mai chưa phịa chưa ra nữa nè chân công sừng khâm để chuột lục dây tiên là dây nữa là dây nữa tàu thơ của pun và anh lo chiếc là nhổ mền nè của và anh của pun pi cao cả lá nhẹ nhom đang ẩn ý hi mấy chưa ra anh bé nhá lục sừng đây chân ta và anh của pun pi cao cả lá đó chân dương tàu tê và thị đá nó sẽ của pun và anh tầng ốc nhẹ nhom đang ấy hay và anh đang tầm môi thế chẳng màn prom đang rút tận na ót lang tận than xuống sát tận sấy sấy nên nhom cái tận mình thế đôi sáp thóp ta tá của màn crop dây dây mà còn nổ chẳng tàu và chạm tổn thương bộ quân bán dây dây nè là ngay tàu bàn pi liên năm mới chạm màu vinh chụp bè giảm tray ra nhận nhom chẳng bà sân diệt thơ bắn thơ mà kia bàn chụp kia nhiên nhom đa khơi khla bắn phải trong sờ má can cha để đại lôi đại nó đại xong rồi đến tầng pi đây đau đau gì má làm à bay cái số nó không đau gì mà đang ban đây tầm mấy nhiệt nhở bẹp xong mà chiết còi nó cao thì áp lực chiêm nó đẳng là nhôm nè hay đô la đạn đau gì má sợ đô la mau hay oi lốp nó rót bơm một lần đại cho là bay ngay cả vọt là ma vọt về là vọt đâu còn bông hoang còn xong nó cao phải trong xe má rót ta đô la mau chứ đang nghe rộp ra đô la mà hay dương đạn mình bờ ăn miên mẹ chai vào được hay phóng tờ khmau cho khmau chai hay dương chai vào tờ chiên khỏi chai ở nà tờ đang đằng đài thế nhiệt nhau hay a à, chiêm sầm họ đạn đau gì má ao chết một đội chiêm chắc ngờ một đội làm chắc ngờ mèn tê chẳng ở chưa khnết thôi được mà tạp tờ nhiệt nhau bọn sầm đài chẳng thôi tiên là mà khnết thôi sau đôi khnết thôi phía và đi đôi khnết sở mẹ sở thiên sở mẹ say la sở mẹ chạ kia sở mẹ pành nhà miên sma kia chua kia nhiên nhung này thọ lư bền niên bầm pì ấy này thọ lư ấy thọ lư ấy bầm pì nâng tơ gì phe để gì bao này phe để gì bao phe sở thoát mẹ phe để gì bao một cốt đấy và ngạn miên phe để gì đấy tai và phe sở thoát bản miên phe để gì nhiên nhung đấy cao chiết na cao tập đây một cốt kia đấy nhiên nhung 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 này cái chết na gặp đây một con kia đấy nó nhận nhau ông ta khơi khoai kia này bè niềng bầm pía cái chết phe này chứ bè sao mà sam phốt này dương có bỏ ông cái chết sao mày rồi hốt là chết trong cái đói nó này cái mất nó gặp đây một con kia mà để dẹp pe khay sẵn hái bán sầm lại thôi đôi kia nhận nhau mà sao mày dương này miền dây khla cờ riêng đây sao đặt vừa bon spot của mao chụp ta tiết về tận niên này luôn ơi là nhom đó chẳng ta ta và bạn đây cái phương bôn lý tổ kết đất nét ta và chọn chuộc dây tiết tôi làm ao chất đôi kia hay lục dây chân đấy chọn chuộc ta tôi làm ao chất đôi kia chọn chuộc mà đai dương chọn chuộc bong dương chọn chuộc mết phẹ để lo đôi dương to để smile đôi kia thơ tiên prom kia thơ ấy prom kia nâng chiên cầu tiết bản chuộc smile kia hay bà tha ọt thơ tế bạc thơ đôi kia tế sầm lạc sạch đôi kia tế tàu chiên cầu prẹt đôi kia nửa ruộng đôi kia chẳng tới ấy nhẹ nhàng nhôm nè thả ọt nâng mà nè nè ọt thả nâng sẽ chọn cục kia nâng không chọn ấy thế bà chọn miền passport ôi sắp vậy nhôm mày phơ ọt ọt lôi ấy tàu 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 prét á tàu ấp ý sợ bài nè nhẹ nhàng prét môi nu như bị bố đôi nọt lây mọt tui đôi một chôn nhẹ nhàng sợ bài ôi sợ bài nè nhôm đó tàu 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 ấp
อาเด้ยังไงบ่อัดสดับทอตีดนะเนี่ยยมเนียงก่อนเละตีริกาหนึ่งกระไรเป้ได้บานสวามัยมอกเชี่ยมันนุได้ประกอบได้ทอมมีนอปะได้ใส่เฉียวมวยขณีบานบุ๋มเป่งมอกในรวมรู้เฉียวมวยหนึ่งสวามัยมวยได้แยกเป้คล้ายเนี่ยยมแต่นึกเคยทำมันเฮียนสมสวามัยเติบโตเติบแต่ริกาทำไมทำไมจำเรียงบูนดอกบุ๋มเพย์ไงต้องจำสมสวามัยต่อสร้างแบบนู้นนั่นแหละเป็นเรียงยูนติปีใบบูนดอกไงเพย์ไงต้องสมสวามัยตึกบัวบองบองขยมสมบองไอตึกบัวไอประเดี๋ยวบ่สันเชียเนี่ยตึกบัวน้องอ้อนะขยมบ่บานตึกบัวไอสบายชัดนะอ่ะแล้วขยมจูนตึกบัวจูนตั้งเนี่ยยังพร้อมกันยังแต่เนี่ยเอาไอแพร่เดี๋ยวตึกบัวตั้งแต่เป็นแพร่เดี๋ยวตึกบัวน้องบัวเชียพี่เขาไหนขนมสมเนี่ยพี่เขาเตวตัดบัวเขาเนี่ยยังผู้สมัยเปรี้ยเตวตัดนั่งแบบปั่นไอเปรี้ยสมัยสามปุ่นได้ปองปองสับสัดปองบ่มบัวปีเขาสังตรำตรึทอวินัยบ้างตรำตรึเตวตัดน้อยตาจังบ่มใบสังใจเนี่ยยังตึกบัวขนมสำนักเตวตัดตึกเนี่ยยังเมียนปีเขาในเมียนปีเขาทอมาได้ด้วยนกขนมศาสนาปนจังให้ปีเขาสังตราสบังกีบอโดยขณีจังกรันทาวินัยเวข้อปีขบวนฉบับได้บ้างตรงสำใดให้เตวตัดนั่งเบียดเบียนแต่เปรี้ยกรุบกรุบเชียดมาหรือโหดเชียดจังคราวนั่งเนี่ยยังตึกบัวขนมสำนักปีเขาในตึกบัวเตวมันอยู่ประมาณกบาลปัวเจตทมลางทมลางเนี่ยยังบันไดทำมีนตีกาคล้วนบรรทอนบานแซงแบบนู้นในรูมรู้เฉียวมวยหนังสวามัยกบาลปูบานเนียงก่อนแหละตีริกานังพิกเขาในนังเจ๊แต่ทมลางทมลักพิกเขาในนั่งจุ่มนมซังโดยขณีน่ะโปรกาณาบัวพิกเขาในนั่งเฉียวมวยพิกเขาในโดยขณีพิกเขาในโดยขณีเด็กบัวมุนมุนเจ๊แต่ชงเอาจันเนียงกาตโรกไอบานเชียกบาลปูเจ๊แต่ทมลางทมลักอัดเกิดทำมีนบดเด็กเนียงได้เชี่ยวมาจ้าคล้วนได้ก่อนดังแต่คล้วนไอมีนบดเด็กนึกเคยนึกการจุ่มงือบางทีก็เล่าการตีตึกนะเนี่ยยังหายตีตึกนั่งไงว่าทมลางทมลางจังพี่คนนี้โดยขี้เนี่ยเด็กบัวจักจักมือหมกมือหมัดมือใดมือจื้งกิดดังเนี่ยยังนึกใส่ดังจังแม่เนี่ยยังมือหมกหมัดดังแม่เด็กมือใดมือจื้งตึกพี่คนนี้เสียบตัวสูงเสียบใดเสียบจื้งมือหมกหมัดสูงท่านเนี่ยเนียงมาใจนะเลยนั่งเมียนปอดอ่ะแล้วนี่ยืงแรงเอาในเฉยมวยให้มันได้บุหอยนาเมียนโกนจังได้หมกบุหนู้มันดังแต่เนียงตกค่อยตกกายจะมวยแน่นะแล้วก็อ้อยอ้อยชั่วโมงปีเขาสั่งปีเขาในโดยขณีโยกเรื่องนั่งตะตูปัตเตวตัดเนี่ยเนี่ยเนี่ยโยกเรื่องนั่งตะตูปัตเตวตัดปีเขาเตวตัดเอาปีเขาในเชี่ยบเทียนสั่งนั่งเฮาเนียงก่อนแหละเตียดิกาปีเขาในนั่งตะโจจูบตะดังดังเรื่องสัวสะสับกรุบตักดังเรื่องจังแม่เนี่ยเนี่ยตะดังเรื่องจังแม่เตวตัดแทบัดเส้นยืนตกอ่อนเนียงนาวตีนังทีประกาศเชี่ยลีบแต่การเมียนดาวปุ่ยยืนกระดกเนี้ยตรึงบาดแต่เกิดทางขนมสำเนาเตวตัดนี่ผีเข่าซองมันสะอาดมันหล่อบุกเฮยเจเมียนโกนเมียนไอเทียจังมันหล่อจังอ่ะแล้วนี่อยู่บ้านได้หล่อประเดี๋ยวเนียนังเช้าเลยอ๋อสักตั้งแต่เดินนานแล้วจังแต่จัดระบายเนียงก่อนแหละเตียริกาเนาะตั้งจัดกลุ่นไอถ้าบอกเปิดบอกง่ายลงมาจะให้ตั้งปีบุ้มมันได้สลดดักมาดองนะซ้อเหนียวไหมยังดังคลุนไอ้เนี่ยแต่เด็กสาวสลบมันเอาสลบดักดังคลุนไอ้แม่เนี่ยเนี่ยดังไงนะไอ้เนียงก่อนแหละเตียดิกานั่งทักขยมมาจ้าตั้งปีบุ้มมันได้สลบดักสอเรื่องไอ้ได้จอดักขยมมาจ้าเชื่อมันรู้มันหล่อให้ขยมมาจ้าหมอบุ้มนี่ก็มันแม่บุ้มอดตื้อดอกเตียบตัวได้คือหมอบุ้มอดตื้อดอกเปรี้ยสามันะโกดอมไอ้แต่ลือโปลปีสามันะโกดอมเตียบตัวอ่อนจัดเนี่ยเนี่ยแต่แล้วไอ้ปีเขาในน้อมต้นบ่แม่แม่นั่งแต่จูบสามันะโกดอมหมอซอยชุ่มคางสามันะโกดอมต้นไอ้ปีเขาในน้อมเตยเนี่ยน้อมเตยสมเนะเปรียสมาสามปุจจิอังเหมือนจ้ะการน้องปองกับปงกงในวัดเจตปนเนี่ยหายปองชีบดอยสมนายเงียนบ้าปองปองตรงชีบดอยสมนายเงียนบ้าปองแต่ปีเขาในต่างอ่อนนุ่มน้อมปีเขาก่อนละเตียดิกาเมื่อไปได้มาดอกน้องไปฮีหายเปรียสมาสามปุจปองไอ้เปรียมหานันไอ้เหมือนนุ่มแต่ตูดดมดังนี่ดอกเปรียบ้าปะเซนติเก่าสองเอายิงมากันวัดเอายกดำดังนี่ตบปราบดอลอันนะถ้าบันไดกะเสร็จให้ชื่นมาวัดเอาลูกยีมาหาบาสิกาวิสาขาชื่นมาวัดเอาปู่บาสองบาสิกาดอกชื่นชื่นมาวัดต่างออกเนี่ยดำไปกัดกันได้พี่คนนี้ก่อนแหละเตียดิกานั่งตาเรื่องนั่งปิดแม่ในการขนมจุ่มนมซังหรือก็กาฟีมนบุตรเตบันมาไปชมเนี่ยเตียงกับบาสองเตียงกับบาสิกาเตียงเปรียญเนียงวิสาขาตอนนี้วิสาขาจุ่มนิ่งเป็ดชมอปะเนี่ยยังดังอ่ะ
và cài nè nhiệt nhôm mơ tẩm mốc đăng tẩm bao nhiệt nhôm bền niêu bị xa khà xây coi chủng đi nè xây coi và cài đấy nhiệt nhôm bền niêu bị xa khà nè mà hai ông ba sĩ ca không ông bà sa sa nè mốc của chung khi ở chủng nón phi khẩu này của chung khi ở phi khẩu pro pro nông của chung khi ở bền sa ma sam quất bền ông chặt tăng ở bền ốc bà lầy lọp lưới lọp lưới lục tê bền ốc bà lầy nè ngay จะได้เตะกระบายอ๋อบอบเป็ดเปรอะมหาการสับดอจำราไหนขยมอบปลายในบางสับโซสับปิจ้าระบอบเปรอะมหาการสับบางส่วนมขยมอบปลายในบางสับหายบอบเป็ดเปรอะมหาการสับหายพี่ดำเตะจังแม่ได้ยังยังนั่งให้อบปลายน้องบอบปลายน้องจุ่มนิ้งเอตะตะเกะในคางตรอตรงในเปรอะบินในดมในโดยขณียังยังปนแต่กัดกระไดตัวกัดกระไดทมเปรอะองเตาแต่บัญชีเอาอปะไลนี่เนี่ยกัดกระไดเตอบานเปรอะองบัญชีอปะไลอปะไลตัดตัวตัดตัวก็ไปจมมาบานสองบานจากการนั่งปีคนไหนขนมการน้องหรือเนี่ยได้จุ่มนัดจุ่มนี้ข้างปีนัดเมื่อตีปูเนี่ยเนี่ยคือเปรอะเนียงวิสาขาเนี่ยเนี่ยเนี่ยแม่เปรอะเนียงมหาบานจากการวิสาขาเนี่ยปีนัดเมื่อเตบันมหาบาสิกาวิสาขาปราบเนี่ยบุมราสไลสนอมต้องออกนังเอาจองบังนอนจองไอศพกรุบปัดเกี่ยมากับน้อยกรอบเราเคยเนี่ยเนี่ยเนี่ยปนัดได้ปนัดกบาลปูปนัดเช็ดปนัดไอต้องอ้อได้เนียนทรบดังค่ะโกกี่ปนัดอย่างไม่เมื่อเต้รอบไงรอบใครรอบไอเมื่อเต้สูเนียงดังพองไอเต้ดังแต่บทนี้มีนตั้งแต่เหมือนตอนสร้างแบบนู่นเลยเตบันยกเรื่องนั้นตัวตู้ดาวเปรอปะไลอปะไลโลกัดกันได้ทางเรื่องนี้มันแม้นสร้างมองการได้เลี้ยงสร้างแบบพนุเตเนียงสลายแบบพนุเนียงเป็นเจ็ดแบบพนุจังเรื่องนี้การเมียนตั้งปีเนียงมันตอนสร้างแบบพนุมาเมื่อไหร่ชั่วโมงถ้าสร้างแต่เนียงบ้านมันเป็นไงมันสร้างมองแล้วเนี่ยเนี่ยโยมสบายเจ็ดเอ้ยสบายเจ็ดเนี่ยโยมเนี่ยนาเกสบายเจ็ดโยมอ่ะโยมเนี่ยนาเกสบายเจ็ดโยมเราจะบอกแม้นแม่นเต้เนียงก่อนแหละตีริกาปีคงในเนื้อตาสบายเจ็ดนะโยมนะอัดดังดักลัวในปูทุ่มดังปะบ้านไม่อัดได้อัดแต่ลืมแต่สั่งอัดดักสบายเจ็ดตัวมองเนี่ยโยมตัวคอมเดซ่าเซลยูให้สั่งมันดักพองเรื่องไอ้เตยปะบ้านเจ็ดแต่เตะเดินเมียนแบบพี่ปองถ่าจะเลยโจลพี่คนในต่างอ๋อกรุบปองเรียกแซนเนียงก่อนแหละตีริกาอัดบ้านอ๋อพองนั่งรอฮอดแต่เนียงบ้านประสบบัดนู่นน้องเพชรเชียบแต่สั่งเจ็ดเธอกับไลน์ออสแอดสำหรับปีโคในกรุบกรุบเต้คอมระซาจำร้านโกนังโกนังคือโกมาดักกาสปานดักขนมนังงั้นเนี่ยเนาะจอมโมบิเต้บนโลกมองจูมาจับกับนักขนมเพชรมาได้ครูนไอเชียพี่โคสองเนี่ยเนาะเหมือนระหดดาวประสบบดกรุบไข่เต้ประสบบดให้นังกดโลกเมียนโกนขมีเนี่ยโยกันเนี่ยเกิดแต่ไม่เนี่ยเนาะเนาะบ่าเราเมียนปีโคในที่ดังยับไม่ได้ปีโคกะล็อกกะล็อกนี่งี้ได้เนี่ยเนาะนะดังเอาแต่ในนาในที่จังบานศาสนาพระองค์บานมาปอนฉน้ำอภิคุณในเนี่ยโยมนั่นแหละเป็นประสบบทมรณะในใจโยมปีเปรอะบาทปะเซนติเก่าสั่งสควอเล่เหลือชั่วโมงนะโยมนะนั่งไงธรรมะก็มสควอเลือกเนี่ยได้เหลือชั่วโมงได้แต่เนี่ยโยมเปรอะบาทปะเซนติเก่าสั่งโลกประเพียรไตรเจนบีประเพียรไตรโลกเพื่อดำน้ำกัดกันไหลก็อดอดบักพิคุณในกรุปองค์นั่งยิงกัดดำน้ำตีนั่งลือกตีรุ่ยยมก็มาดักการสปานั่งยมยิ่งเมย์ยมเนี่ยยมดังแต่ยมไปเจ้าแม่เนี่ยได้ยมสัวแม่สมเลงไอ้นั่งถ้าบอกเป็นป้องสมเลงนั่งคือบดระบบพี่คนในมาอ้อนชั่วโมงแต่ก่อนแหละตีริกาป้องเออบดนั่งประสบได้เจ้านั่งไอ้ดอกเป็ดได้บดนั่งประสบได้ป้องไงนั่งกึศครูนตรงถ้าสมนักพี่คนได้ละอ้อบอหรือสับดึกใช่ไหมประสันนาบดตกเมย์ดึกใช่ไหมมันซ้อมรวมเต้คือเรียกว่าปัจจัยเซ็งเซ็งเนี่ยศาสนาเดินตีกับเป็ดชีสขนมกับพุทธศาสนาโดยเฉพาะกูนะมันเอาเนียงปีเขาในนั่งจำบดเลยยังโยบดโยตังจำเป็นเนี่ยเนี่ยเนี่ยแม่โยบดตั้งแต่จำต่อซ้อมปีเขาในปุ่นยุลปราบเรื่องจังเอาปีเขาในซ้อมนั่งสานอ่ะมัดเนี่ยปุ่นยุลเรื่องนั่งปราบท่านมาได้มาได้ให้นั่งบดประสบไทยเพลียมสลายบดเนี่ยเนี่ยโยมโยมเอ้ยมาเมามาแล้วไว้แต่สลายบดเนี่ยสลายนะโยมนะประสบเพลียมเปลได้ชื่อจับระบาดสตรีคือเปลประสบบดนั่งไงหายเปลได้หลุมบ้าขมิ้นหลุมบ้าเอาไว้เชียงประสบบดนั่งเลยโยมใส่ใส่ดังกรุบเนี่ยนาวตาทมาปรองเนี่ยโยมนาวแต่ตาตาปูปูปรองปรองเต้ปนตายเปลเลยประสบไทยนะลื้อสำเร็จโกนย่อมเนี่ยโยมอารมณ์กึศดาวโกนบักลวนไปเนี่ยโยมแม่พลิกกึศเรื่องชื่อแม่นะเนี่ยโยมกึศดาวโกนโยมเนียงก่อนแหละตีริกานั่งลือก่อนยมนักเคยดอกก่อนเยอะก่อนยมมาเอายมมาใบถนัดถนอมบำเบาดอกดอกก่อน
ต่ดอยปีโคในซองปุ่นยลปราบเปรียบบาดปะเซนตีกอลซอยปุ่นยลปราบเรื่องนั้นจัดเหมือนได้ปีโคนเต้ปนแต่การละเตะแซบาสไลน์เพจเจี๋ยซังเต้แต่เอาบดดอลเปรียบหักสั่นให้มาย่างลูกกระแตปรสันนะบาเรียกสมัยก่อนเอาได้เดี๋ยวซาเปรียบหักสั่นได้บานเอาบดเอาจ่อเอาตั้งยันย้อมเอาโคนไม่ยันแต่แต่เราจะสลายโคนเนี่ยยมมาไงมาไงยมนักโคนเนี่ยยมแบบอัตตอนสมัยทองเกนุอะไรแต่ยมนักบดตะนึงเวียงจมูกแบบบานปะเซนติเก่าสั่งตะนึงหนึ่งเวียงลูกตุ๊กโดนเจี๊ยโคนลูกบังเกิดให้ดัชมูเอาท่าการสับแปะเนี่ยยมแบบดัชมูบดนั่งนะท่าการสับแปะให้เด็กเกี่ยวท่าโคมาท่าการสับแปะดอยแซรีสัมบัติอุปโภคบริโภคระบาดโคมานั่งโดนสลายเกี่ยวท่าเปรียรีเจี๊ยโคมาจังกิฮาชอบจมูกนั่งไม่นั่งท่ากุมาดักกาสับแปะบางกิฮาจังแต่วิ่งเงี้ยเนี่ยเปิลวิลีได้ดังกระไดโต้ติดตรึอาจรถเลยบางแต่เลยจมูกโกนสัตเกใบบุญเนี่ยติดแต่เลยตะคงได้เงี้ยเนาะใบเกกุมาดักกาสับแปะนั่งนั่งใบตัวละใบเกกิเจอะโกนอัดไม่อัดเออกิเจจังเงี้ยเนาะแม่ใบเกกิเจเงี้ยเนาะใบเนี่ยนี่กิเจใบเนี่ยโน้กิเจกิเลนเลนจมูกกิทาโกนัดมาดรถปีนังมาโจลแว้งจูใบด่าสมานาใบด่าครูนายประกาศน้องบอบบาดปะเซนติเกาซอนเปรียมหักสัตว์นังตูซัวบอบปิดปริดใบด่าปุ๊กเมย์โกนอังมาจ้าเออรถบังสัตว์ดาเตยนังเตี้ยนะหากยมมาจ้านังโกนอัดมาอัดเอ้าตามแมนเต้เปรียบบาดปะเซนติเกาซอนกิทาบะเซนิปรามจังแมนประกาศเมย์นังโคตรสเตียจังปราดแมนเต้โคนเมียนตาใบดานั่งคือใบดากำปองเราเช็ดบดนั่งไงแต่นั่งไงใบดาโคนหรอช่วยนาเตอร์เมียนตาเนาะเมียนตาเนาะจังอัลเตอร์ไม่ดอกเนี่ยเดี๋ยวเนี่ยจำมั้งนั่งไงจังอัลเตอร์ปุ่มไม่ดอกปุ่มไม่ดอกนั่งเนี่ยจำนั่งถ้านั่งไงนั่งเชียเมียนตาดอกบอกโคนอ่ะตาดอกซัวไม่ดอกนี่ไม่ดอกนั่งเมียนตาอัดทำเมียนตาต่อมวยนุ่มไม่ดอกมวยนุ่มทำเมียนตาติดเมียนตามากระน้ออัดชื่อไว้เนี่ยเดี๋ยวนี่จะเมียนตาจะได้ไหมรถมาปรับซัวใบดาติดเจอบานใบดานั้นปรับตรองขนมกบมาดักกาสปะไปชนบานปรำปีประวัติศาสตร์เนี่ยเดี๋ยวตามปฏิบัติใบดานี้ก็เหมือนใบดาดอกบอสบดบังกาเต้ไอเมียดาดอกบอสบดนุ่งกบปงแต่บัวจีสังนวลเลยโมตะก้อนแหลกเตี๋ยดิกาพี่คนใดตามปฏิบัติใบดาโยบดบอกถึงจำตั้งปีโต้ขนมเพชรเมียดาดอกบอสบดจีสังลือปนังเนี่ยเดี๋ยวเกิดโคลนไอส่งไปโคลนไอเนี่ยเดี๋ยวให้อายุผมเปิดชั้นเนี่ยเดี๋ยวเกิดเมื่อสังเวยตอกสลดกลัวไอ้นะเอาเนาะชีวิตสังขารตายแต่ประพฤติตื่นจังบาสันชีเป็นนี่ชีเป็นได้ละอ้อภาษาไทยบานเมียนพิกคนในไทยบานเมียนแปลสมาสามปดได้ประโยชน์ไอ้ได้ยื่นเอาชีภาษาเอาชีเครียดเบียกิดต่อสมใบดาบูสันต่อสมประบาดปะเซนติกาซอลบูเนี่ยยมต่อสมนั่งจำประบาดปะเซนติกาซอลชีสมาตเทลือต่อสมบูสบายจัดเมียนไปเตปามอเจกาลรีจีรีบดตะบูเนี่ยยมแม่ตอนละตะบูธรรมดาอายุบานเปิลชั้นน้ำนะยมเนอะแบบยังเกิดมาโกนยังปันมาเนี่ยยมเปิลชั้นน้ำในยี่ยมปีกาโจสังกุพนุบูเตอปราณบัตโทอาอตอนมาสำหรับโทไอเตเนี่ยยมปันนัดปะไก่เรียนปะไก่ปราณบัตโทปะไก่ปุญญโทเราฮดตอนละอายุกรุบมาเพย์ชั้นน้ำยี่ใครนะกรุบมาเพย์ชั้นน้ำนกน้องตุติยะสมันตปัสสติกาในอัฏฐกถาโลบานปิเจถาภิกขุสังได้อายบำเพ็ญอุปสมบทเจียภิกขุบานคือรับจับอายุมาเพย์ชั้นน้ำจับปีขนมไตจังการนกกบมาดักกาสปะได้แก่ฮาวชโมโลกทากบมาดักกาสปะนั้นดอยซาลูกบุคเมงไปให้แก่ฮาวกบมาให้ชโมกาสปะแก่ปะเทระกบมาดักกาสปะจวบมั้งต่อปิงกะล้อนั้นได้แก่ฮาวกบมาดักกาสปะเนี่ยเดียวโดยยืนชูจานเป็ดดักชมวยชี้จ๊อตั้งดาเป็ดก็ล็อกแก้วแต่ชี้ยังหลุดมาเนี่ยเดี๋ยวดาเป็ดคลากรอเป็ดดักชมวยมีนแก้วแต่มีนหลุดก็มีนแม่เนี่ยเดี๋ยวดาเป็ดยืนคลากรอเป็ดดักชมวยสวยให้ตั้งแก้วสวยมาหลุดมาปั้นเอาดักเข็มจะได้ก็มีนนะโยมเนี่ยนั่งไปจับจังโกมาดักกาสปะนั่งจับโกมาดักกาสปะตั้งเด็กเมย์หลุดเป็ดอุปสรรคมาเตียขนมอาทากาธาตุติยะสมันตปัสสาติกาโลกบานไปเจาะถ่าผีเข้าซองอ่องนะแต่เมียนไปชนดับผมบูนชนะเต้าแต่รอบปีขนมเต้จับตั้งปีไงแต่คล้วนมาจับกับนางคือครบมาเพย์ชนะจังโกมาดักกาสปะโลกบานสร้างกบนู
บ่มเป็นอปสามปฏิยังเนี่ยยังบูฮัยบ่มเป็นอปสามปฏิยจีเปรียบขกสังตรำเท่าไว้นะเนี่ยยังกามมณ์นนเนนเนี่ยเราลางขกสังไงเราสามมันเนี่ยเราลางพักมาดองตลอดเปรียบพักสมเรียนทอสอมปีสมได้ดอกบ้าเปรียดเมียนแบบเพียเรียนแบบการมาทานเปรียงหลังล้างโจลเตอร์เปรียขังคราววัดเจดปนเปรียนั่งชมดอกเปรียอันแทบวันอันแทบปลายมอตะหลังงัดวันเนี่ยนั่งปลายมอตะเปรียเปรียได้หลังงัดเนี่ยยังสมเด็จยมปุตตบริษัทต่างอ้อรองจำสดาประท้อจิบันตอสมแอนุโมเดนีขยมบาทสมอเปรกุลนังอกุลจำปุกกาตุสนา Nên khi nhóm xong ọ bệ cún, nâng ọ cún trong bua ca tu sân à.